ใส่ซี้นหมูเด้อ ใส่ผักกาด ยาวดาน แล้วก็ใส่ขิง ปีกไก่ ปีกไก่ต้ม อ๋อ ใส่ขิงด้วย ใส่ขิงด้วย ขิงนี่ต้องเผาก่อน เดี๋ยวนะจะชิม เผาด้วย เจ้า ต้องเผา เอาขิงนะ แล้วจะนั่ง ไอ้แกยังนะ กับนางมาลี นาลี แม่จิตเนาะ กับยายบอล แก้ว ป้านาลี เจ๊จิต เจ๊จิตกลับบ้านแล้ว ไม่ใช่น้อยแก้ว งอนนี่ กินได้ กินได้ แถม เป๊กก็ได้ นั่งนี่นั่งไม่เอาแก้วยังไม่ได้ใช้ ไม่เป็นไร กินเป๊กก็ได้จ้ะ ใส่ผักกาดแล้วก็ใส่ขิงเผา เจ้า ใส่หมูอ่ะ นี่ครับ ก็คน อย่าบัง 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 เดี๋ยวแม่ไม่เกิด พี่เบียร์เขา เห็นไหมลูก มันมืด จืดๆ สิหล่อนกับแจ่ว ลุงเด่น น้ำพริก น้ำพริก ยื่นไปต่อเลยเบ็ด จริงๆ ถ้ามีพริกทอดนะจะเหมาะ มา ถ้าคนชอบเผ็ดนะ เจ้า พริกจี ส่วนมากจะกับแจ่วไง ตำแจ่ว ตำแจ่วกับหม้อครับ โอ้โห หัวลูกค้าอยู่บ้านนี่แจ่ว น้ำพริก กินน้ำพริกตาแดงก่อน นี่ไงน้ำพริกตาแดง บ่แม่น อันนี้แจ่วน้ำผัก เคยกินบ่ แจ่วน้ำผัก อ๋อ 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 เห็นเคยลงคลิป แจ่วน้ำผักของผมมันจะเสีย รู้จักใช่ไหม กะ อันนี้เพิ่นเอามาหมักมาเฮ็ดอันนี้ ย่าเพิ่นเฮ็ด อ๋อ จอผักกาดของปาวอนนะคะ ยืนยันว่าอร่อยนะจ๊ะ จอผักกาดนะคะ แกงผักกาดบ่แม่นจอน้ำผักสีเขียวมาสู่พริก กินบ่แซ่บนะ บ่ต้องว่านะ บ่ต้องฟื้นเลยแม่ใหญ่ แซ่บ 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 นัวดี สิซิมอันแจ่ว แจ่วหยังก่อน แจ่วน้ำผัก แจ่วน้ำผัก แจ่วน้ำผักครับ จ้ำ บ้านมิสเตอร์ฮอสเซียนะครับ เผ็ดเด้อ เดี๋ยวผมขอข้าวเหนียวจิ๊บหนึ่ง หอม ชิมแล้วน้ำพริก มันหอมน้ำผัก หอม หอม แล้วใส่ปลาแห้งเหรอครับ บ่ใส่ เข้ามานี่เลย น้ำผักเพิ่นจะเอาแต่ยอดมันเด้ เอามากน้อยๆ เอายอดมันมาเฮ็ด บ่แม่นเอาต้นผักกาดเด้ เอายอดของผักกาดที่มันแก่แล้วมันเริ่มออกดอกแล้วนะ แกงผักกาดแซ่บเด้อค่ะ ทำเองหรือซื้อมาครับ อ๋อ แม่ย่าเพิ่นเฮ็ด แม่ย่าทำ แต่ปาวอนก็ทำเป็นเหมือนกัน แต่บ่มีผัก อร่อยนะคะ อร่อย เครื่องปรุงมีหยังพ่อง ก็มี แจ่วน้ำผักสุดยอดค่ะ ใส่ข่านำ มันก็เหมือนน้ำผัก แต่ว่าเจ้าดอกผักกาดเหมือนกันนะครับ เจ้าดอกผักกาด อร่อยเนาะ น้ำผักเขาเนาะ หมักนานบ่ปาวอน ประมาณ 3-4 มื้อ จะเอามานวดคือส้มผักนี่แหละ อร่อยเลย รับมันอย่าง แต่ว่าถ้าที่บ้านมันจะเขียวแล้วนี่มันจะเป็นแดงเนาะ แต่บ่ใส่ปลาสลักแห้งเหรอ บ่ใส่ แกงผักกาดใส่หมูบ่ เจ้า ใส่หมู มันจะหอมน้ำผักอันนี้นะ ทำให้มันอยากมา อยากแซ่บเลยลุงต่อ เชิญได้นะจ๊ะ มีที่เดียว บ้านครัวสะใจ จะรักจากใจนะจ๊ะ รักนะ จึ๊บจึ๊บ